ހާދާލު ކުމުންދޫއަކީ އާބާދީގަ 1500 މީހުން ދިރިއުޅޭ ގާމަތީ ރަށެއް. ބޮޑުމިނުގަ 186 ހެކްޓަރު ހުންނަ މިރަށުގެ ބިމުގެ ތަނަވަސްކަމުގެ ސަބަބުން މާކުމުންދޫގެ ނަމުން ވެސް މިރަށަށް މުހާތަބުކޮށް އުޅޭ. ގާމަތީ ރަށަކަށް ވީ ނަމަވެސް، ކުމުންދޫއަކީ ރަށުގަ ހެދިފައިވާ ބިޔަ ބޮޑެތި ގަސްތަކާ، ރަށުގެ ކުޅިތަކާ، ބޮޑު ކަނޑޫފަލާ، ރަށުގެ އެކި ހިސާބުތަކުގަ ހަދާފައިވާ މައިޒާންތަކާ، ރަށުގެ ހިތްގައިމު އަތިރިޔާ، މޫދުން ރަށަށް ހިތްގައިމުކަން ގެނުވާ ހިތްފަސޭހަ ރަށެއް. މިރަށުގަ ތައުލީމީ ޖީލެއް ބިނާކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށުނީ 1948 ވަނަ އަހަރު މަކްތަބުލް ހިދާޔާގެ ނަމުގަ ރަޖިސްޓްރީކޮށް ފެށުނު ސްކޫލާއެކު. މިހާރު ކުމުންދޫ ސްކޫލަށް މި ސްކޫލުގެ ނަން ބަދަލުކޮށް، ގްރޭޑް 10އަކާ ހަމަޔަށް ތައުލީމު ފޯރުކޮށްދޭއިރު، މި ސްކޫލުން މިވަގުތު ޖުމްލަ 238 ދަރިވަރުން ތައުލީމު ހާސިލްކުރޭ. އަދި މި ސްކޫލުން ތައުލީމު ހާސިލްކުރާ ދަރިވަރުންނަކީ ނިސްބަތުން ރަނގަޅު ނަތީޖާ ހޯދާ، މަތީ ވަނަތަކެއް ހާސިލްކުރަމުން އަންނަ ދަރިވަރުންތަކެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި ތުއްތު ކުދިންނަށް ތައުލީމް ފޯރުކޮށްދިނުމަށްޓަކާ، ކައުންސިލްގެ އެހީތެރިކަމާއެކު، އަމިއްލަ ޖަމިއްޔާއަކުން އިސްނަގައިގެން ޕްރީ ސްކޫލެއްގެ ޚިދުމަތް މިރަށުގަ އަންނަނީ ފޯރުކޮށްދެމުން. މަސައްކަތްތެރި ހީވާގި ބަޔަކު ދިރިއުޅޭ މިރަށުގެ އާމްދަނީ މައިގަނޑު ގޮތެއްގަ ބިނާވެފަ އޮންނަނީ ދަނޑުވެރިކަމަށް. މިރަށުގަ ދަނޑުވެރިކަން ކުރުމަށްޓަކާ ރަށު ކައުންސިލުން ކޮންމެ ގެޔަކަށް ބިން ދޫކޮށްފައިވާއިރު، ގިނަ ބަޔަކު މި ދަނޑުތަކާ އަމިއްލަ ގޭގައިވެސް ދަނޑު ހައްދާ އުޅޭ. މިރަށުގަ ދަނޑުވެރިކަމުން ހައްދާ ތަކެތި އެންމެ އާއްމުކޮށް ވިއްކާ އުޅެނީ ކުޅުދުއްފުށީގަ ކޮންމެ ހޮނިހިރު ދުވަހަކު ބާއްވާ ހޮނިހިރު ބާޒާރުގަ. އަދި މިރަށުގަ ތިން ދޯންޏަކުން ބޮޑު ކަންނެލީގެ މަސްވެރިކަން ކޮށް ނަފާ ހޯދާއިރު، ފަރުމަސްވެރިކަމާ، ފަންގި ވިނުމާ، ގެދޮރު އިމާރާތްކުރުމަކީވެސް މިރަށު މީހުން އާމްދަނީ ހޯދުމަށް ކުރަމުން އަންނަ މަސައްކަތްތައް. މިރަށުގެ ރައްޔިތުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ރަށުގެ ބަނދަރުގެ ނުރައްކާތެރިކަން. މިރަށުގެ ބަނދަރު ހަދާފައިވާ ދިމާލުގެ ސަބަބުން މި ބަނދަރަކީ ހުރިހާ މޫސުމެއްގައިވެސް ގަދަ އަދި ކަނޑިންމަމަތިން ބިޔަ ރާޅު ނަގާ ނުރައްކާތެރި ބަނދަރެއް. ވޭތުވެދިޔަ 14 އަހަރުގެ ތެރޭގަ 20 އުޅަނދެއް ކަނޑިންމަމައްޗަށް ހުރި ނުރައްކާތެރި ހާދިސާތައް ހިނގާފައިވާއިރު، މީގެ ތެރެއިން ހަ ހާދިސާއެއްގަ އެ އުޅަނދުތައް ބޭނުން ނުކުރެވޭ ވަރަށް ވަނީ ހަލާކުވެފަ. ކުމުންދޫގަ ތާރީހީ ގޮތުން ފާހަގަކޮށްލެވޭ އެންމެ ހާއްސަ ސަރަހައްދަކީ އުސްކުންނަގެ ނަމުން ނަންދެވިފައިވާ ތަރާގަނޑު. މީގެ 55 އަހަރު ކުރިން މިތަން ކޮނެގެން ބެލި ބެލުމުން މިތަނުގެ ހަމަ ބިމާ ހަމައިން ފަތުކޮޅު ކަނޑާފާ ހުރި ހިރިގާ ފެނިފާވޭ. މިތަނުގެ ސީދާ ތާރީހެއް އެނގެން ނެތްނަމަވެސް، މިތަންތަނަކީ ރާއްޖޭގަ ބުދުދީނަށް އަޅުކަން ކުރި ޒަމާނުގަ ހަދާފާ ހުރި ތަންތަން ކަމަށް ލަފާކުރެވޭ. މިތަންތަނުގެ އިތުރުން، ކުމުންދޫގަ ހުންނަ އީދު މިސްކިތަކީ މިރަށުގެ ތާރީހީ ބިނާއެއް. ގާތްގަނޑަކަށް 90 އަހަރު ވެފާވާ މި މިސްކިތް ހުންނަނީ މިރަށުގެ ގަބުރުސްތާނު މެދުގަ. ބޮޑުމިނުގަ 425 އަކަފޫޓު ހުންނަ މި މިސްކިތަކީ އުވައާއި ގަލުން ހަދާފާވާ މިސްކިތެއް. ނަމަވެސް، ކޮޅިގަނޑެއްގަ ލިބުނު ގެއްލުންތަކެއްގެ ސަބަބުން މިހާރު މި މިސްކިތް ވަނީ ވަރަށް ބޮޑަށް ވީރާނާވެފަ. ކުމުންދޫއަކީ ރަށު ފެންވަރުގަ ހިންގާ ހަރަކާތްތަކުގަ ގިނަ ބަޔަކު ބައިވެރިވާ، އެކުވެރި އެއްބައިވަންތަ ބަޔަކު ދިރިއުޅޭ ކުށްމަދު އަމާން ރަށެއް.